নামে আর কি খানে খরচ আমরা। প্রিয় ভিউয়ার সকল, আমরা একটা সুন্দর একটা বাড়ি আপনারারে দেখাইরাম লাইভো, আপনারা দেখউক্কা। বিয়ানীবাজার উপজেলা, আঙ্গুরা মোহাম্মদপুর গ্রাম থাকি একদম অজু পাড়া গাঁয়ে গ্রামর ভিতরে একটা বাড়ি আমরা দেখানির চেষ্টা করিয়ার, বাগান বাড়ি। আছইন ভালা? আচ্ছা। জি। আপনারা দেখরা যে অনেক সুন্দর একটা বাড়ি। আমরা দেখাইরাম বাগান বাড়ি যেটারে কর, বাগান বাড়ি লেখা এখানোর মাঝে, গেইটর মাঝে। তা আসলেও বাগান বাড়ি এবং চমৎকার বাড়ি। এটা একটা পার্কর মতো, আমরা যদি পার্ক ধরিয়া নেই তাও অইতো পারে। এখানো আইলে আসলে মনটা শীতল অই যায়গা। পরিবেশ খুবই সুন্দর। এখানো খেজুর গাছ সহ ফুল বাগান, বিভিন্ন ধরনর গাছ আছে। শেখ মঞ্জুর লেখছইন, "খুব সুন্দর বাড়ি।" Thank you ভাই, আপনারা লগে থাকউক্কা, দেখাইরাম আমরা। আমরা দেখাইবার লাগি তো পাগল আপনারারে, খালি দেখাইতাম আর দেখাইতাম, এর লাগি তো আমরা খালি দৌড় আর দৌড়। সুন্দর সুন্দর বাড়ি, সুন্দর সুন্দর গাড়ি, সুন্দর সুন্দর রাস্তা, খালি দেখানিত আছিউ আমরা। আপনারা খুশি না নি ভাই? আপনারা শেয়ার করউক্কা, অনেক চমৎকার একটা বাড়ি। আমরা বাড়ির যদি কেউরে পাই আপাতত কেউর লগে মাতার চেষ্টা করমু, মাতানির চেষ্টা করমু, কতটুকু সম্ভব জানরাম না। তবে আমরা জানছি যে এই বাড়ির মালিক যিনি, এইন লন্ডন থাকইন, এখনো তাইন মাঝে মধ্যে দেশো আইন, আইলে বেশ দিন থাকইন। এখানো দেখিয়ার একটা পুষ্কুনি আছে এবং পুষ্কুনির ভিতরে কিতা আছে আমরা দেখাইমু এবং বাড়িটা আমরা কিছুটা দেখানির চেষ্টা করি। আর যেহেতু রাইত যারগি, মানে সান যারগি, সন্ধ্যার একদম নিকটবর্তী আমরা, আমরা একদম শর্ট টাইমে দেখাইমু, আপনারা শেয়ার করউক্কা। জি অয়, জি অয়, আছি ভাই, আমরা নু সব সিলেটি, আমরা সিলেটি ভাই। চমৎকার বাড়ি, আপনারা দেখউক্কা। বাড়ির গেইট থাকি আমরা শুরু করলাম। আমি প্রথমে তো বাড়ি একটু দেখাই আপনারারে, এরপরে দেখমু বাড়ির দায়িত্বে একজন মানুষ আছইন, তাইনর লগে থুড়া মাতার চেষ্টা করমু। বাড়ির ডিজাইনটা আসলে কইয়া বুঝানি যাইতো নায়, এত সুন্দর লাগের। আপনারার গেছে ক্যামেরাত কিলা লাগের জানরাম না, তবে ডিজাইনটা চমৎকার। আমরা ভিতর হালকা একটা দৃশ্য দেখাইরাম, যেহেতু কারেন্ট এই মুহূর্তে গেছেগি, আমরা খবর লইলাম। এই যে ভিতরে প্রথম গেট দি ঢুকিয়াউ এই যে ডিজাইনগুলা, এখানো সিঁড়ির ডিজাইনটা দেখিলে আপনারা বুঝতা পারবা যে রুমর কোন কোন অবস্থা আছে। তিনতলা বাড়ি, দুতলা কমপ্লিট এবং একতলা এখনো রইছে না, তিনতলা ফাউন্ডেশন। আমরা ভিতর দেখাইলাম সংক্ষেপে, ওখান থাকি আমরা সামনা দেখাইলাম। আপনারা সামনা দেখউক্কা, আর সাথে আছি আমি আমির হোসেন সাগর। প্রিয় ভিউয়ার্স, আমরা আরেকটা নিউজ আপনারারে দিতাম চাইরাম। আপনারা, আমরা আরেকটা চ্যানেল নতুন করছি, সাগর নিউজ। এই চ্যানেলটাও আমরা আপনারারে নতুন নতুন ভিডিও দিবার লাগি, সুন্দর সুন্দর ভিডিও, সুন্দর সুন্দর প্রোগ্রাম, নতুনত্ব কিছু প্রোগ্রাম আমরা তৈরি করি আপনারারে দিবার লাগি নতুন করি এই চ্যানেলটা বানাইছি। আপনারা এই চ্যানেলটা সাবস্ক্রাইব করবা, সার্চ মারিয়া সিলেটের ইত্যাদি চ্যানেলও আমরার লিংক দেওয়া আছে, আপনারা আমরার প্রোফাইলো ঢুকলে লিংক পাইবা। সাগর নিউজ চ্যানেলটা, এটা আমার চ্যানেল, অবশ্যই আপনারা এটা সাবস্ক্রাইব করতে ভুলবা না। আপনারা দয়া করি সাবস্ক্রাইব করি রাখবা, আপনারার লাগি আমরা সুন্দর সুন্দর প্রোগ্রাম দেওয়ার লাগি আমরা নতুন চ্যানেল আরেকটা করছি। একদম আধুনিক প্রোগ্রামগুলা দেওয়ার চেষ্টা করমু আমরা। সাবস্ক্রাইব অই গেলে আমরা এই প্রোগ্রামগুলা শুরু করমু, যে চিন্তা ভাবনা করিয়া বানাইছি চ্যানেল। আপনারা কিছুটা সাবস্ক্রাইব করউক্কা সাগর নিউজ চ্যানেল। আপনারা সাগর নিউজ লিখে সার্চ মারলেও ইংলিশে আইবো। আমরা এখন আর ভয়েস দিতাম নায়, আজান শেষ অউক, কিন্তু বাড়িটা দেখউক্কা আপনারা, কত চমৎকার একটা বাড়ি। মুজাম্মেল রানা, ভালো লাগছে, thank you. Monowar Hussain, so nice, কোন জাগাত? ভাই, আজান শেষ অউক, আপনারা কমেন্ট করউক্কা, এটা বিয়ানীবাজার থাকি আমরা। এগুলো কই? কই গেছে? প্রিয় ভিউয়ার্স সকল, আমরা বাড়িটা দেখাইলাম, আপনারা কতটুকু ভালা লাগছে আপনারা কমেন্ট করবা, এবং এই বাড়ি আমরা আবার চেষ্টা করার সুন্দর করি তথ্য লই যেতাম। এখানে একটা কুয়ার মতো একটা জায়গা আছে, সুন্দর পানির, যার এখানে যেহেতু এখনো মনে হয় কমপ্লিট হইছে না, পানি আছে। অলরেডি পানি আছে। এখানে যে পানিটা উঠতো যে উঠবো, হউ তারা লাইন করা, তারা আইলেও করে। হ্যাঁ। আপনারা দেখলা যে আমরা যে বাড়িটা আমরা দেখানোর চেষ্টা করলাম, এখানে গ্যারেজ আছে, সুন্দর গ্যারেজ, এবং পুরা উঠান, মানে আঙ্গিনা যেটা আছে পাকাকরণ, এবং সুন্দর সুন্দর ফলর গাছ, সাইড, সব কিছু আমরা দেখানোর চেষ্টা করলাম। প্রিয় ভিউয়ার সকল, আমরা আজকে যে লাইভটা করছি, এই লাইভটা আমরা আপনারা দেখানোর চেষ্টা করছি বিয়ানীবাজার উপজেলার আঙ্গুরা মোহাম্মদপুর গ্রাম থাকি এই লাইভটা আপনারা আমরা দেখাইলাম। আপনারা জানেন, সিলেটর ইত্যাদি টিভি থাকি আমরা সবসময় সুন্দর সুন্দর ভিডিও আমরা দেওয়ার চেষ্টা করি। জানি না আজকের এই ভিডিওটা আপনারা গেছে কিলা লাগছে, তবে একজন প্রবাসী, ইউকে লন্ডনের একজন প্রবাসীর এই বাড়িটা আমরা দেখানোর চেষ্টা করছি। অনেক সুন্দর একটা বাড়ি এবং বিশাল এরিয়া। এই বাড়ির নাম হলো বাগান বাড়ি। আমরা এখানে পয়লা গেইটর মাঝে আপনারারে নাম দেখাইছি। এই বাগান বাড়ির ভিতর আমরা দেখানোর চেষ্টা করলাম, যেহেতু আজান হয়ে গেছে এবং সন্ধ্যা হয়ে যার, আমরা বেশি দেখাইতাম পারলাম না। তবে কত কোটি টাকা এই বাড়ি নির্মাণ করতে খরচ গেছে, এই তথ্য আমরা এখনো পাইছি না। তবে আমরা চেষ্টা করবো আগামীতে একটা ভিডিও আপনারারে সুন্দর করি তথ্যভিত্তিক একটা ভিডিও আপনারা দিতাম। আপনারা অপেক্ষায় থাকুকা, চউখ রাখুকা। যদি আপনারা বাড়ি ভালা থাকে, ভালা লাগে, আপনারা শেয়ার করবা, সাথে থাকবা। আউকা, আমরা একটু বারইয়া যাইমু গি এখন। আমরা কথা ভাষায় ভুল হইলে ক্ষমা সুন্দর দৃষ্টিতে দেখবা। ভাই, ভাই যাও। আমরা এখন বাড়ি থাকি বারই যিরাম, আপনারা ভালা থাকবা, আমরা লাইভও দেখাইলাম এবং কিলা লাগছে আপনারা সুন্দর সুন্দর কমেন্ট করবা। এই বাড়ির ফুল তথ্য নিয়ে একটা ভিডিও আমরা বানাইয়া দিমু আগামীতে, কিছুদিনের ভিতরেও আমরা দেওয়ার চেষ্টা করমু। গেটটা একটু খুলো। ও নিশ্চিত করে খুলো না। চমৎকার ডিজাইন বাড়ির, অসাধারণ পরিবেশ, খুবই সুন্দর। ফলর গাছ কমতি নেই, ফুলর গাছ কমতি নেই এবং জাহেদ খান, আমার লাগি দোয়া করবা, ধন্যবাদ, আমরা দোয়া করি। শেখ মঞ্জুর, ভালা থাকুক্কা। দুটা খোলা লাগবে, একটা খুললেই তো না। আমরা এই বাড়ির, শেখ, হ্যাঁ? দুইজন নি? বাড়ি? হ্যাঁ, কোনটা বড়? আচ্ছা, এই সাইডে এখনো নির্মাণ হইছে না? এনে আমেরিকাত নি? আচ্ছা, ও লাগে এই বাসার মালিক তাইন নি? যেটা বানানি হইছে? আপনারা দেখউক্কা, মামুন ভবন, স্বত্বাধিকারী হাজী শেখ মোহাম্মদ আলাউদ্দিন, পিতা মরহুম হাজী শেখ মোহাম্মদ সিকন্দর আলী, হোল্ডিং নং 148, আর ওয়ার্ড নং 3, গ্রাম ও ডাক আঙ্গুরা মোহাম্মদপুর, উপজেলা বিয়ানীবাজার। আমরা ঠিকানাটা দেওয়ার চেষ্টা করলাম। প্রবাসী আলাউদ্দিন ভাইর বাড়ি দেখাইলাম। আপনারার ভালা লাগা মন্দ লাগা আমরারে কমেন্ট করবা, বেশি বেশি শেয়ার করবা। ইউকেত যারা আছইন, বিশেষ করি আমার আলাদিন ভাই তো লন্ডন নানি, ইউকেত থাকইন, বেশি করি শেয়ার করবা। এবং আলাউদ্দিন ভাইরে ধন্যবাদ জানাইরাম যে বাংলাদেশো একবারে অজপাড়াগাঁয় এত সুন্দর একটা বাড়ি নির্মাণ করার লাগি। আমরা অসংখ্য ধন্যবাদ জানাইরাম। তবে আমরা আরও কিছু তথ্য দিয়া আমরা একটা ভিডিও বানাইয়া আপনারারে দিমু, অপেক্ষায় থাকউক্কা, চোখ রাখউক্কা সিলেটর ইত্যাদি টিভিত। যারা কমেন্ট করলা, যারা লগে আছলা, সবার কাছে কৃতজ্ঞতা প্রকাশ করছি। এবং সাগর নিউজ টিভিটা আপনারা সাবস্ক্রাইব করবা, আমরা এই চ্যানেলটা নতুন করছি। আশা করি ভালা লাগবো আপনারার। আল্লাহ হাফেজ, বাই বাই। আগামী কাইল অন্য কোনো জায়গায় লাইভ দেখাইমু, আজকে আর লাইভ দেখাইতাম নায়। আমরার আজকের লাইভগুলা কিলা লাগছে এবং এর আগে যে লাইভগুলা দিছি, সব লাইভগুলা বেশি করি শেয়ার করবা, লিঙ্কটা বন্ধু বান্ধব কাছে পাঠাইয়া দিবা। হক্কল ভালা থাকউক্কা, বাই।